ตอนนี้เรารื้อสวนแล้วเนาะค่ะ จะพาพี่น้องมาเก็บบักพริกนะคะ มันยังพอได้เก็บอยู่นะฮะ เนี่ยพี่น้อง โอ้ย มือกะดำเด้อ มือกรรมกร เนี่ย เดี๋ยวมันก็โตอยู่นะ ไว้นี่ก่อนเนาะ เขาก็มีลูกนี่ เขาก็จะแดงอยู่นะ เห็นไหมพี่น้อง นี่จ้ะ บักพริก พี่น้อง เนี่ยคือบักพริกเฮาเด้อจ้ะ บักพริกสองลูก ได้เยอะอยู่นะ เก็บไปสองสามรอบแล้วนะ ค่อยจะพาเจ้ามาเก็บอีกเด้อพี่น้องเด้อ เดี๋ยวไปดูกัน พี่น้องมาดูบักเขือนะ จะเก็บบักเขือไปกินจักหน่อย ตำส้มตำ เอ้ย ไปตำอะไรนะ ตำน้ำพริก รื้อสวนเลยจ้ะ แล้วก็มาเก็บพริกน้อยของเรา สวยๆ อยู่นะ เห็นไหม สีสวยๆ เลย เก็บไปตากแห้ง ได้กินยอดอยู่ อ้าว มาเด้อ มาเก็บบักพริกน้อย น้อง บักพริกน้อย หนาวมาแล้วนะ อากาศตอนเย็นเหลือ 8 องศา เห็นบ่ล่ะ นี่พริกข่อย พริกเราเอง ปลูกเล่นๆ แต่มันผอยๆ เปาะเปาะเปาะ หักแตกหมด ก็จะเหลือไว้นะ เหลือให้เขาแดง ต้นเล็กไม่ค่อยแดงเลยอ่ะ มันไม่ถูกแดดมั้ง แต่เราเอาต้นยาก้อนไปแล้วนะ เอาต้นฟักแม้วไปแล้ว มันก็จะโล่งๆ หน่อย พอมันโล่งเสร็จเราก็จะได้ทิ้งได้ หมดละ เนี่ยพี่น้อง บักพริก บักพริกรอบสุดท้ายแล้วจ้ะ เนาะ มันมีอีกสองต้นตรงนั้น นางงามเก็บผักสลัดอยู่นะ มันคงไม่ไปไหนแล้วล่ะ เพราะมันหนาวลงมาแล้วนะพี่น้อง มันหนาวลงไม่แห้ง เก็บทุกคน ตำน้ำพริกกินไปอย่างดี แต่มันเปาะมากเลยนะ จะได้รื้อต้นทิ้งเนาะ มันจะได้เฮ็ดความสะอาดนี่จ้ะ ยังได้สองสามลูก ยังพอได้กิน พอได้อะไรอยู่เด้พี่น้อง เห็นบ่จ้ะ เนาะ พี่น้องมาดูบักเขือนะ จะเก็บบักเขือไปกินจักหน่อย ตำส้มตำ เอ้ย ไปตำอะไรนะ ตำน้ำพริก ยังเหลืออีกหลายหน่วยอยู่เด้พี่น้อง นี่ หมวกเจก็ปลิวมาลอยลงนี่ อ่ะ เหลืออยู่หนึ่ง สอง สาม สี่ มะเขือก็ยังพอเหลืออยู่ สี่ลูก ห้าลูก ห้าลูกพี่น้อง บ่จ้ะ ก็พอได้กินอยู่เด้ อย่าหาว่าเด้ เห็นปะ เอาไว้สองลูก เอาไว้สองลูกนะ เห็นไหม นี่จ้ะ ได้เล็กได้น้อยพอประมาณ แล้วจะเก็บผักกาดนะทุกคน ผักกาดเด้อพี่น้อง ผักกาดไร้สาร นี่จ้ะ ผักกาดก็จะเป็นแบบสี มันห่อแล้วนะ มันอาจจะดูไม่น่าทานข้างนอก แต่ข้างในก็โอเคนะพี่น้อง เห็นปะจ๊ะ เดี๋ยวเราไปล้างออกดีๆ โอ้ย มีตัวทากเยอะแยะเลย นี่แหละจะสิได้โปรตีนหลายพี่น้อง ว้าย ทำไมเป็นแบบนี้เนี่ย ผักกาดฉัน ตายแล้ว เปรี้ยว แค่นี้เลยเด้อพี่น้องเด้อ อู้ ดูสิ ฝรั่งเอาบักอึมาทิ้งไว้เยอะแยะเลยอ่ะ เต็มเลยนะ บักอึเนี่ย เป็นบักอึแบบอะไรนะ เป็นบักอึบัตเตอร์อ่ะ เป็นบักอึเนยนะพี่น้อง เต็มไปหมดเลย เห็นไหม นี่จ้ะ เขาไม่เก็บแล้วอ่ะ อันนี้ลูกอะไรนะ คูเช็ด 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 นี่บักอึเต็มไปหมดเลยพี่น้อง ใครอยากได้เนี่ย บักอึเต็มไปหมดเลย ลูกอ่อนๆ ก็มี พุ้นน่ะ เต็มไปอยู่ เพิ่นบ่เอาแล้วจ้า เพิ่นถิ่มแล้วพี่น้อง บักอึ น่ารักน่ะ นะ เขาเก็บแล้วนะ ผักกาดค่อยจะ มันจะกินได้ไหมเนี่ย ดูท่าทางแล้ว อ่ะ แค่นี้แหละเด้อพี่น้องเด้อ ไปแล้วจ้ะ จุ๊บๆ นี่ก็คือผลงานบักพริกรอบสุดท้าย เกือบจะท้ายสุดแล้วนะพี่น้องจ๋า เดี๋ยวไปเก็บกันจ้ะ อันนี้แบ่งไปให้เพื่อนบ้านพี่น้อง มีเปปเซลี่ ภาษาไทยเขาเรียกอะไรไม่รู้ แล้วก็มันแดง นางงามแบ่งให้ญาติๆ เพื่อนบ้านนะ